สวัสดีตอนเช้าวันอาทิตย์จ้ะพี่น้องจ๋า มื้อนี้พาไปตกปลาอีกเนาะพี่น้องจ๋า เพราะว่าเมื่อวานไป คนหลายบ่ได้แหม ไปใหม่มื้อนี้ไปตกปลาไปตกปูนำเนาะจ้ะเนาะ ดอกไม้ ดอกไม้ ดอกไม้อยู่สวนพ่อใหญ่ ผักลิ้นปี่พี่น้อง ลิ้นปี่คือบ้านเฮากินได้เด้อจ้ะนี่ เห็นชัดบ่เนาะพี่น้องจ๋า เนี่ย ผักลิ้นปี่นี่ก็ เนี่ย ออลลี่มาเก็บ ออลลี่มาเก็บไปกินอยู่เลย มันเริ่มแก่แล้วเนาะจ้ะเนาะ สวนเรา ดอกไม้งามๆ เนาะจ้ะเนาะ ลูกชาย ลูกชาย ไปไสก็เอาไปนำ ไม้กำลังโผล่พี่น้อง งามงาม นก ฮังนก ฮ้องเต็มอยู่ โอ้ โอ้ย บ่ได้ใส่รองเท้า เจ็บ ดอกไม้รอบบ้าน บรรยากาศรอบบ้าน ร่วงหมดล่ะ นี่ดอกกุหลาบ ดกดกเลย ดอกงามงาม มันออกดอกตอนนี้ นี่กำลังตูม กำลังเป็นช่อเป็นช่อเลยจ้ะ กุหลาบงาม เนี่ย สีม่วง เบิ่งแน่นี่ ดอกบักใหญ่เลยจ้ะ กุหลาบสีม่วง พุ้นสีชมพู อันนั้นสีแดง อันนั้นกำลังสิบาน สีแดง งามเนาะจ้ะเนาะ สีม่วง ยามเช้าจ้ะ ยามเช้า กำลังบาน กำลังบาน เนี่ย บรรยากาศรอบบ้านเนาะจ้ะเนาะ ดอกไม้ ดอกธรรมชาติก็มีนี่ ดอกปลูกก็มีเนาะจ้ะเนาะ ยอดผักตั๊กแตน กินได้เด้อจ้ะ งามบ่พี่น้องจ๊ะ สีส้มก็งามเนาะจ้ะเนาะ อยู่ตลอดนะ งามจ้ะ เพราะว่ามันอยู่รวมกันหลายๆ สีงามเนาะ อ๋อ อันนี้อันนี้ คือกันกับอัน อิหยังเกาะ กันกับหน่วยอิหยังที่เฮาเอิ้น ที่เฮากินบ้านเฮานะ ใส่หน่วยมัน มีแต่ดอก บรรยากาศรอบบ้านนะ ตอนนี้นี่สตรอเบอรี่ป่า นี่จ้ะ สตรอเบอรี่กำลังเป็นดอก รอบบ้านก็สิมีดอกไม้ธรรมชาติล่ะจ้ะ งามอยู่ ดอกไม้งามๆ พี่น้อง เหลืองกับแดงในต้นเดียวกัน ในช่อ ในดอกเดียวกัน Varm sommerdag. Ja, det er, vi har บรรยากาศรอบบ้านแดด อุ้ย ท้องฟ้าโปร่งใสคักค่ะ อากาศดีคัก อากาศดีคัก ลม